에어컨 바람을 오래 맞고 나면 얼굴이 퉁퉁 부은 자기 전에 스마트폰 불면증 에어컨 바람을 오래 맞고 나면 얼굴이 퉁퉁 부은 적 있지 않나요? 찬 공기에 노출되면 혈관이 수축했다가 반사적으로 확장되며 부종이 생길 수 있어요. 특히 얼굴과 목 주변은 민감해서 이런 현상이 더 쉽게 나타납니다. 장시간 찬 바람을 쐬지 않도록 하고 적절한 실내 습도를 유지하는 게 중요하죠. 얼굴 근육이 긴장하면서 혈액과 림프 순환이 원활하지 않아 부기가 생깁니다. 심하면 안면신경마비나 안면통까지 유발될 수 있다는 점도 무시 못해요. 수건으로 가볍게 감싸거나 선풍기와 병행해 바람을 분산시키는 게 좋습니다. 에어컨도 얼굴에 너무 오래 쐬면 독이 된다는 거 이거 몰랐죠?